हेलो फ्रेंड्स, वेलकम टू माय चैनल मन इंटी वंटलु। नेनु मी सुधानु। ई रोज मी मुंदुकु वच्चेसानु स्वीट लस्सी तो। चाला सुलभंगा चेसुकोवच्चु ई वेसवि तापान्नि तग्गिंचे स्वीट लस्सीनि 2 निमिषाल्लो चेसुकोवच्चु। एला चेसुकोवालो चूद्दां पदंडि। लस्सी कोसम मनकि ఒక కప్పు కమ్మటి పెరుగు కావాలి। మీగడ తీయని పెరుగు అయితే చాలా బాగుంటుంది। లస్సీ కాచి చల్లార్చి పెట్టుకున్న 1/2 కప్ పాలను తీసుకోండి। మీకు ఎంతైతే స్వీట్నెస్ కావాలనుకుంటున్నారో అంత చక్కెరను తీసుకోండి। 1 టేబుల్ స్పూన్ రోజ్ వాటర్ వేసుకోవాలి। ఇది ఆప్షనల్, మీకు నచ్చితే మీరు వేసుకోవచ్చు లేదా స్కిప్ చేసేయొచ్చు। గార్నిషింగ్ కోసం కొన్ని డ్రై ఫ్రూట్స్ ని కట్ చేసి పెట్టుకున్నాను। ఇప్పుడు మిక్సీ జార్ తీసుకొని పెరుగును జార్లో వేసుకోవాలి। ఈ లస్సీ మీరు మిక్సీలోనే చేయాలని ఏం లేదండి, కొవ్వంతో అయినా చేసుకోవచ్చు, ఎలక్ట్రిక్ క్యాన్ బ్లెండర్ ఉన్న అదైనా యూస్ చేయొచ్చు। తర్వాత ఇందులో పాలను వేసుకోవాలి। ఇప్పుడు ఇందులో 1 టేబుల్ స్పూన్ రోజ్ వాటర్ వేస్తున్నాను, చెప్పాను కదా ఇది ఆప్షనల్, మీకు నచ్చితే వేసుకోండి లేదంటే స్కిప్ చేయండి, కానీ వేసి చూడండి చాలా బాగుంటుంది। మీ స్వీట్నెస్ కి తగ్గట్టు మీరు ఇందులో చక్కెరను వేసుకోండి। ఇంకా ఇందులో కొద్దిగా యాలకుల పొడి కూడా వేసుకోవచ్చు మీకు నచ్చితే। ఇప్పుడు మూత పెట్టేసి 1 నిమిషం పాటు బాగా బ్లెండ్ చేసుకోండి। ఐస్ ఫీల్ లో పెట్టుకొని బాగా బ్లెండ్ చేసుకోండి। చూడండి, బ్లెండ్ చేసిన తర్వాత లస్సీ అన్నది ఈ విధంగా ఉంది। మన స్వీట్ లస్సీ అన్నది రెడీ అయిపోయిందండి। ఇంకా దీన్ని గ్లాసులలో సర్వ్ చేసుకోవడమే। మీకు నచ్చితే కూడా ఇందులో నన్నారిన్ కాని రోజ్ సిరప్ ని కాని వేసుకొని సర్వ్ చేసుకోవచ్చండి। ఇక్కడ నేనైతే ప్లెయిన్ లస్సీనే సర్వ్ చేసుకుంటున్నాను। ఇక్కడ నేను పాలు పెరుగు అన్నవి ఫ్రిడ్జ్ లో పెట్టి చల్లగా యూస్ చేశానండి। ఇన్ కేస్ మీరు ఫ్రిడ్జ్ లో పెట్టకపోతే ఇందులో మీరు ఐస్ క్యూబ్స్ ని వేసుకోవచ్చు। నేనైతే ఇక్కడ ఐస్ క్యూబ్స్ ని వేసుకోలేదు। ఇంకా పైన కొద్దిగా డ్రై ఫ్రూట్స్, కొద్దిగా కుంకుమ పువ్వుతో నేను గార్నిష్ చేసుకుంటున్నాను। మీకు నచ్చిన విధంగా మీరు ఈ లస్సీని సర్వ్ చేసుకోండి। చూసారు కదా, ఈ వేసవిలో మీరు కూడా మీ ఇంట్లో ట్రై చేసి మీకు ఎలా వచ్చిందన్నది నాకు కామెంట్ సెక్షన్ లో చెప్పండి। ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి। థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్ ఫ్రెండ్స్। బాయ్ బాయ్।